দুইটা দিন যায় না বাসে। আই জান্ডা। উবা, উবা। ও মাই গো, ও মাই গো, কই দেবো, মাই গো, মা। মাছ কিতা করছো? মাছ কিতা করছো? মাছ খাইলাম না। ভাই, ভাই, বড় বিপদে পড়ছি ভাই। লাগে যেমন মান সম্মান বাঁচাইয়া চলা যাইতো না। বড় বিপদে পড়ছি ভাই। বিয়া করি আমার কুনু শান্তি নাই ভাই, বিয়া করি কুনু শান্তি নাই ভাই। খাই মাছ আনছি, কয় মাছ নাই, বিলাই দিয়ে খাওয়াইলে ভাই। এই উঙ্গা খবিস অকল, ইতা কিতা লাগাইছো উঙ্গা খবিসর খবিস অকল? তুমরার কারণে দেশে মুলকে মুখ দেখাইতাম পাররাম না। দেখ রে ভাই, খাইল মাছ আনছি, বিলাই দিয়ে খাওয়াইলিছে। এখন দেখ আমি গাড়িত যাইতাম, উবা যাইয়ার বারইয়া, কয় মাছ নাই বুলে। কিওর বা ভাইসাব কানো কা? তা বিলাইয়ে একটু মাগাইছে, তানরে আমি সারা মাছ খাওয়াইছি। এখন আমি তানরে মাছ দিতাম কই থাকিয়া, বিলাইয়ে একটু মাত্র খাইছে, আর তানরে আমি সব মাছ খাওয়াইছি, বুঝছো নি? দেখরায়নি, ইতার লাগি মান সম্মান বাঁচাইয়া চলা যাইতো না। পাড়া প্রতিবেশী কততা মাতে হুনরায়নি তুমি? খেয়াল কররায়নি? ও ভাই হুনো, ইগুনতে যে অবস্থা লাগাইছইন, ইতার কারণে দেশে মুলকে মুখ দেখাইতাম পারতাম না। তুমি ওই দিয়ে একটা কাজ করো, বউ মারা কিতা বালা কাম নি? কিতা করছি আমি? তো ও দিনে তাইরে দৌড়াইয়া, সারা বাড়ি দৌড়াইয়া মারো, সারা এলাকার মানুষ আইয়া দল অই গেল। তে কিতা করতাম রে ভাই? বেটায় কইছিল, "সংসার সুখের হয় রমণীর গুণে, আর ধ্বংস হয় নারীর কারণে।" আমি বেটিগু বিয়া করছি মানে আমার লক্ষ্মী লাগে। লক্ষ্মী লাগে, এই সময় বুঝছিলে না, এই সময় তো পেদাইছিলা। ও ভাই, যাও, ঘরো যাও। মায়া করি করি শান্ত দূর রাখবে। এই, যাও, ঘরো যাও। আর খবরদার মাইতো না। আমি এই বেটার ঘরো যাইতাম না। এই বেটার ঘরো যাইতাম না, ইয়ার এখন কই যাও, কই যাও, দেখি যাও, ভাই, যাও। দুপুরে মাইতো না। এই যে, কার কাছে নিয়ে গেছে গিয়া দিতা? ভাই, একটা করো, আর উঙ্গা খবিস অকল। কি সুন্দর উঙ্গা খবিসর খবিস অকলে মাইর করইন, দরবার করইন। এক দুই করে মারইন, কিলাই। উঙ্গা খবিস অকলর যন্ত্রণায় আর ছি, ছি, ছি। মানুষ অইতায় নায় কুনুদিন। তুমি মায়া করি করি সাঙ্গ তুলছো। মায়া করি করি সাঙ্গ তুলছিলাম, না নি? ইতার জ্বালায় আর মুখ দেখাইয়া আটা যাইতো না। তুমি কুনতা করার থাকলে করো। আমি ইতারে কিতা করতাম? আমি ইতারে বুঝাইতে বুঝাইতে, হিকাইতে হিকাইতে আমার জানর কাম শেষ। নিজর কাম যদি নিজেরা কত বড় খবিস অকল। মানষে কত খান এবলা চিন্তা করো, বুঝছো নি? তোমার ভাইয়ে তিন অক্তে এক অক্ত আইনা খানি দেইন না, আর ঘরো আইয়া আনলেও খালি কিলার গুত্তা। ইতা খাইয়া আমি থাকতাম না রে। এই, এই, তোর আমার ভাইরে খবর দেও, আমি যাইমুগি, আমি তোমার ভাইর ঘরো থাকরা না, আমি যাইমুগি রে বাবাই, আমি কিল গুত্তা খাইয়া আর থাকতাম পারতাম না। দেখো মিয়া, বড় ঠেকাত পড়ছইন তুমি, না অইলে আমার চলতো না। আইওয়া। বেটি বিয়া করছি কিন্তু, আল্লাহ, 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 বড় বিপদো ফালাইছইন, আমার ভাইয়ে লাদিয়া লাদিয়া বিপদ, এই বেটি তারা নষ্ট করছে। তোমার ঘরো আমি থাকরা না। হরি যা না, কে কইবি? কে শরীর ভাই, বাড়িয়া। দেখরায়নি, তুমি ইতার মাতো মাতিয়া কুনুদিন জান বাঁচাইতা পারছো নি? কতদিন তুমারে না করছি, তুমি ইতার মাতো যাইও না। ও বিলারাই দি খাইরে এমনে নি পিঠা খায়, দেয় এর কারণে আইয়ে কিল। মাঝখানটা কিন্তু তুমি নিজে এমনে নাই। দোষীও, বুঝছো নি? ও দেখো, তাই ইয়া আমারে এখন কর কিতা? খা, তুই তোর কিল খা, আমার কুনু সমস্যা নাই। দেখ আইয়ে, আট, গোরা। বাপ তো বাপ, সকালবেলা আমি আইজ আনা খাইয়া যাওয়া লাগে, হ্যাঁ? খাই মাছ আনলাম, খা গো, বাচ্চা, খা। এই, যাও, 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 কিচ্ছু আনার লগে লগ নাই, খালি ভাত দিলা, সালাম দিলা, আমি কই থাকি দিতাম, কই থাকি দিতাম আমি? হ্যাঁ? ও, তুমি তো আব্দুল নগর ঘুরি আইছো, ও, বাপুর বাড়ি থাকি লইয়া আইছো হকলতা। যাও, যাও। আমি খাওয়াইলে তোমার কে খাওয়ায়? কে খাওয়ায়? যাও, যাও। আনা খাইয়া যাও, আনা খাইয়া গেলা পরে আমি টেকা তুকাত নাই। যাও। তাইন একদিন খানি আনলা, 3 দিনর মাঝে খানি আনইন না। আমার বাপর বাড়ি থাকি আনিয়া দিতাম নি? যাও, যাও, যাও। আমার বাপর বাড়ি থাকি খানি আনিয়া দিতাম নি? ও বা, একটা চা দেও রে বা। ভাই বউক্কা। এই আলিসন, ভাইরে একটা চা দে বে। চা খাই। দেখি ভাই, আরো। দিদা, ও দিদা, চা লাগাও, চা লাগাও। এ বেটা, দেখই, বন্ধ কর। তুই বাংলা জামালরে চিনলে না। খাইছলত গেল না বেটা তোর। তুই আমার লগে ঘষাঘষি কররে। আমি বাংলা জামাল। আমার নামে বাঘে বইছে এফডিসি পানি খায়। ও বা, মাইর ধরো হান্দা করিও না, আমি গরিবর দোকান খানো রে বা। আমি কিতা দেবা রে বা? সেটা টাকা দিলে বলি দিছো না ইয়া। ও বা, তুমি হাউকাউকি করো কেনে? আমারে চিনো নি? আমি বাংলা জামাল। তুমি দেখতে কাটতে কই? রিস্কা চালাও। এরে হুশ করো, আমি টেকই মিয়া। হয়তো আমি অভাবে অভাবে অই গেছি, আমার বাপ দাদা 14 গুণী বাঁচলা বড় লোক। আমার 500 টেকা প্রতিদিন সিগারেটর তলে যায়, তুমি জানো না? আল্লাহ, বড় বিপদে ফালাইছইন, কিবান? কিবান রে? টেকই আজকে তোরে। এই, কিতা করবায়? তুমি কিতা করবায়? আজকে বিন খাওয়াই নাই যাবা মারিয়া। এই, তুমি কিতা করবায়? আমি বাংলা জামাল। তুমি বাংলা জামাল না টাংলা জামাল, তোমার কিতা অইছে? আমি টেকই মিয়া। তো টেকই মিয়া, তুমি কিতা করতায়? শুনো ভাই, বাবা, শুনো, গরিবর দোকানো মাইর করিও না। টেকই খালি মুরব্বি মানুষ না। মাইর করিও না, টেকা দেওয়া লাগতো না, আমার চা। জীবন রে, শেষ বয়সে মার্ডার বলে আসামি দিতাম। মাইর করিও না, শুনো ভাই, যাও, টেকই ভাই। তোমার ভাই, আমরা বিপদে বললাম রে বা। ভাই, যে সামনে দেখা দাও। আচ্ছা ভাই, টেকই ভাই, বুঝছো না, এই পাগল। স্যার, আমি গান্দা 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 কাস্টমার দিয়ে, দাও, স্যার। ও বাংলা ভাই। হ্যাঁ? হে 2 টেকার টেকই, এ বাংলা জামালর লগে তর্ক করে। বাংলা জামালর লগে তর্ক করে, হে রুজ পায় 200 আর 100, বাংলা জামালর সিগারেটর পিছনে 500 টেকা নাই রুজ। আল্লাহ, দোকান এখান খুলিয়া বিপদো ফালাইছইন দেখা যায়। উঙ্গা আভাবি রা ভাবি, সারা দুনিয়ায় খাওয়াইলেও তার পেট ভরতো না। অউ দেখো, রুজি করিয়া 300 টেকার বেগো ভরি দিছি, এরপরে কইবো খাওয়াইছি না, এখন কইবো বিকালে মাছ। উঙ্গা আফাফি রা আফাফি, পড়ছি এক বিপদো লইয়া বেটি এগু। বড় বিপদো আছি। ও সুমি, সুমি, ও সুমি। কিতা অইছে? চিল্লাইরায় কিতার লাগি? দেখো, ইটা কানো দিয়া হামায় না নি? হামাইতো না কেনে? অত জোরে জোরে চিল্লাইরায়। বেগ লও, বেগ লও। অনো খরচ লও। আনছো নি? গুয়াখান আনছো নি? ইয়া, সাদা আনছো না, গুয়াখান তো মুখো লইয়া বই থাকছি, টেংসি টেংসি লাগে। যাউঙ্গা ভাবি রা ভাবি, সারাদিন আইলাম, বড় কথাও তো কইলে না। খাইবে রে পান? ঘরো কিতা কইতাম বইবার লাগি? গুয়া আনলে পান আনো না, পান আনলে চুন আনো না, চুন আনলে সাদা আনো না, আও ঘরো বও। দূর রা ভাবি রা ভাবি, 300 টেকার খরচ আনছি, বেগে দিয়া আমার চউখ আড়াইয়া দেখ। তোমার তো মন পাইলাম না, কিছু দিয়াও। ভাই সাহেব, আগর দুনিয়ায় আর দুনিয়ায় রইছে না, ভাই সাহেব। ভাই সাহেব, গাড়ি ভাই সাহেব, 20 টেকা। ইয়ার আমি বিপদে পড়লাম নি, আপনে জিজ্ঞাসা করেন, 20 টেকা ভাড়া, জিজ্ঞাসা কোনো অবস্থা নাই তো, আপনে আমারে কইতা ভাই, ভাড়া 20 টেকা দিমু। তো ভাড়া তো 20 টেকা, 20 টেকা, 20 টেকা কইরা। 10 টেকা আমরা আইরাম না, আইরাম, সবসময় 10 টেকা করি ভাড়া আইরাম। আপনারে বুঝাইতাম কিলা, আপনে লাগা দোকানদারে জিকার করউক্কা। জিকার গেলে তো অনেক লম্বা, জিকার গেলে তো অনেক লম্বা। তখন আপনে কিতা কইতা চাইরা? আমি ভাড়া চাইরাম 10 টেকা। আরে বাবা, 10 টেকা ভাড়া নায়, 20 টেকা ভাড়া রে বাবা। না, না, আমরা 10 টেকা দিয়া আইরাম ভাই, ওখানে 20 টেকা ওটা কোনো আপনে কিতা আইলেন ভাই 20 টেকা দিয়া? আমরা 10 টেকা দিয়া আইরাম। তা বড় বিপদ, এখন ড্রাইভারও নাই। আপনে ড্রাইভারে জিকার করউক্কা, ড্রাইভারে। ড্রাইভারে জিকার করার দরকার না, জিকার করতে গেলে লম্বা। এখন তো আপনার লগে তো করা লাগবো। তো 20 টেকা না ভাই। ভাড়া 20 টেকা রে ভাই। ভাই, 10 টেকা ভাড়া, 20 ও, 2 টেকা। আল্লায় বিচার করবা। চাচা, বিচার সব সময় তো করা, আল্লায় বিচার না করলে তো তা তো গরিবর লাগি তুমি যাই না তা। আইও। উঠো, উঠো। বাড়া বলাইয়া দিও। এগু প্যাসেঞ্জারও নাই। বিরাট রইদ বালাইছে, বিদ্যুৎ আইলে, কে কার আইছে? দেখি আল্লায় দেয়নি, দেখি। ও, হযরত আলী। ও, না, উবা, ভাই, যাও। ভাই, আয়, ভাই, আয়, জলদি আয়, ভাই। ও ভাই, হযরত আলী, ও ভাই, আয় রে। ও ভাই, আয়। ও, গাড়ি অসুবিধা। কিতার লাগি ডাকো? না কইয়া রুজি উজি কিলা অইলো, অইছে নি আই? দেখো চাইন, বউত বড় মানষে ডাইল দি খায়, একটা দিন একটা মাছও খায় না। কে কই মিয়ার দিন আল্লায় নিবা। আমার ভাই গুতা বউত জ্বালায়, না খাইয়া মরে। তোমার খাইছলত যাইতো না, তোমার খাইছলত তো অইলো, রাইত অইলে ফকিরে নাচে আর সকালে উঠিয়া কয় তার আল্লাহু আছে। তুমিও ফকির, ফকিরও থাকবায়, ফকিরর কুটুম অইয়া থাকবায় আজীবন। অইলে উন্নতির চউখ দেখতায় নায়। বড় খাইছলত খারাপ তোমার। ও ভাই সাব, কই যাইতা? স্টেশন। ও ভাই সাব, 20 টেকা নি অইবো? না, 10 টেকা দিমু। ইয়াল্লা, সবে তো 20 টেকা দে। না, আমরা 10 টেকা দিমু। না, 20 টেকা ভাড়া তো। না ভাই, 10 টেকা। এরে দিতে কই না রে ভাই, ফুরে দিতে কিলা না, যে উঠুকা। গরিবরে 10 টেকা বলাও দিতা। না, 10 টেকা বাড়াই না, 10 টেকা দিমু। ভাই সাব, দেখি গাড়ি আছে। আপনারা আমরারে দিতা, আপনারা কিতা মাতইন, কিতা করো? ও রুমানা, রুমানা। কিতা গো? ও ভাই, আও, হুনিয়া যাও। এরে, আইজকে বাক্কা রুজি অইছে, ওইও 300 টেকা রুজি করিলছি। তুমি এক কাম করো। বাক্কা খুশি খুশি লাগের তোমারে। খুশি আমি বেজার কুন দিন অইলাম? এক কাম করিও, আমি আবার যাইমুগি গাড়ি, ওই 100টা টেকা থই রাখিও, তুমি ব্যাংকো জমা করিয়া থই রাখিও। আর ইখান থাকি যাউক পকেটো, একবারে খালি রাখার দরকার নাই, কারণ গাড়িত গেলে তো লাগবো। আর আশা কররাম বড় কিচ্ছু, বুঝছো নি? আল্লায় আশা পূর্ণ করুক তোমার, দোয়া করি আমি নামাজ পড়িয়া। না, তোমার দোয়ায় তো আমি আগুয়াইতাম। খানির কুনু ব্যবস্থা কুনতা করছো উরছো নি? রান্দা বাড়া এবো কুনতা করছি না গো। তে আইও, এক কাপ চা খাইয়া যাইবা এগিনে। এরে ভাই হুনো, দেরি অই যার, যাইগি বাজারো চা একুটা খাইলিমু নে। বাজারো খাইয়া আনা কামে 5টা টেকা খরচ করার দরকার নাই, আমি চা বানাইয়া দিমু, তুমি খাইয়া যাওগি এক কাপ চা। ওইখান কইছো একবারে মন্দ নায়। তে আর আটো, চা দিলেই ভাই একুটা বানাইয়া, সকাল দিও তাড়াতাড়ি। ইয়া আল্লাহ, বাজারর সময় যাই, বাজারো যাইতাম। কই গেলা? শার্ট নাও তে। বাজারো যাইতা, শার্ট পাউরি লিছি তো। ই অইছে। এরে হুনো, আইজ টেকই মিয়ায় 600 টেকা রুজি করছইন। আইজ 500 টেকার মাছ লইয়া আমি ছাড়মু কিন্তু। দেখি একটা রউ মাছ নি আনা যায়, আকবাজার পাঠাইয়া দিলাইও। আইওয়া, আমার সোনার বউ। টেকই মিয়া কিতা হুরু মাছ খাইন নি, হুকইন খাইন নি? টেকই মিয়া বোয়াল খাইবা, বাউ খাইবা। হয়তো জামাই গরিব অই গেছি। যাও, ঘরো যাও। আনমু, বানাইবো আমরা, যাও। আচ্ছা। খালি খেয়াল রাখিও। ইয়া আল্লাহ। হায় রে বা গাড়ি, সারাদিন লাগাই দিলায়। ইয়া আল্লাহ, সারাদিন গেলোগি গাড়িত কাম করিয়া, বাড়িত নিতাম কিতা? কিতা করতাম? ও ভাই, ভাইরে 500 টেকা দে, সারাদিন গাড়ির তলে সারা টেকা হারাই দিছি, খরচ নিতাম, খরচ দিলেই। কেনে বা টেকই মিয়া, পাওয়ার সিজ অই গেল নি? হুন রে বা ভাই, টেকই মিয়ারে শিকার ব্যাঙ ধরিলিছে, এর লাগি তুই অউ মাততে মাততে নি। 500 টেকা দে, বিকালে খরচ লইয়া বাড়িত যিতাম। টেকা কর্জ নিতায় মিয়া, আরবার বড় বড় মাত মাতরায়, টেকা কুনদিন দিবায় অখান কও। এরে, দে রে বা ভাই, আমার লক্ষ্মী ভাই, কাইল বাদেও তোর 500 টেকা দিলাইমু। কিও আমারে ঘুরাইতে পারতায় নায়, কাইল পরেও আমার টেকা দিলাইবায়, অউ নেও 500 টেকা। ইয়া আল্লাহ রে ভাই, যে উপকার করছস, কাইল বাদেও দিলাইমু। কাইল বাদেও দিলাইমু। পরে ঘুরাইও না খালি। আচ্ছা, আচ্ছা। তারিখ মতো টেকা দিলাইও। টেকার নাম জয়রাম, টেকা অইলে অয় কাম। ইয়া আল্লাহ, আমার ভাই গুতা যে বড় উপকার করছে। আইজ খাইমুনি। আল্লাহু আকবার। আল্লাহ ভালা রাখো। যা, মারিয়া যা। সালাম আলাইকুম জামাল ভাই। ওয়ালাইকুম সালাম। তুমার লগে রে ভাই একটু দরকার আছিল রে ভাই। কিতা রে ভাই দরকার, কও চাই। টেকই ভাইয়ে আমার গেছে 500 টেকা নিছলা, কইছইন কালকে পরে পরশু দিলাইবা। আইজ 3 মাস অই গেলো আমারে খালি ঘুরাইতরা, আর দিতা করি কইন না। এখন আমি কিতা করতাম রে ভাই, অকটা তো আমারে কও। টেকইর কথা কইস না রে ভাই, এ আস্তা একটা বেজার। তবে তার ভাই খরাতালি দেখিস, কত বালা অইয়া চলের, মনো কয় উন্নতি করিলিবো। আর এ দেখবে এর বাত মোচর অইতো নায়, এ অত বাদ। ও জামাল ভাই, এখন কিতা আমার টেকা গুনতা পাইতাম না নি? ই কিতা হুনাইরায়, আমার নগদ টেকা গুনতা, 500 টেকা দিছি। খরাতালি ভাইরে কইছলে নি? একদিন তানরে কইছি, তাইন কইছইন আচ্ছা পরে পাইমু। আচ্ছা, তে দেখি আমি খরাতালি ভাইরে কইয়া দেখি একটা ব্যবস্থা করা যায় নি। তে তুই অখন যাগি। আচ্ছা, আল্লাহ আল্লাহ, চেষ্টা করি দেখিও। খরাতালি ভাই নি, বালা আছো নি? অয় রে ভাই, বালা। তুমারে মনে মনে তুকাইরাম। কিতার লাগি রে ভাই? আমার তো বিদেশো রই গেছে বা। তো যে আমার একটা সিএনজি আছিল, কইছলাম অগু বেচিলতাম। আমার অউ সিএনজি খানোর দেখো একগু কাস্টমার পাও নি, তুমারে তুরা দিমুনে। ভাইরে, গরিব অইতাম পারি, রিস্কা চালাইয়া খাইতাম পারি, কিন্তু ইতা ভাইয়ে খাই না, বুঝছো নি? অখন যুদিন এক দয়া মায়া করো, আমিও মনে মনে এখান সিএনজি তুকাইরাম, কম সমর মাঝে যুদিন পাই, তে গরিব মানুষ কিনিলিলাম নে। খুব কষ্ট করি রে ভাই, খাইয়া না খাইয়া পেটর মাঝে পাত্তর বাইন্দা কয়টা টেকা ভাইয়ে দলা করছি। অখন যুদিন ভাইরে দয়া মায়া করো, তে ভাইয়ে দেখলাম নে কিনতাম নি পারি। ও খরাতালি ভাই, তুমার অবস্থা তো জানি ভাই, তুমি যুদি নেও, তে ভাইয়ে তুরা মায়া করমুনে। ও ভাই, জানি তুমি আমারে মায়া করবায়। তে ভাই, গাড়িখানতার দাম কত? খরাতালি ভাই, আমি তো চাইছলাম 2.5 লাখ টেকা। আচ্ছা, তুমি যুদি নেও ভাই, আমি যতটুক পারি তুমারে মায়া করমুনে। ভাই, তুমি আমারে অতীতেও অনেক মায়া দয়া করছো, আর এখনো করবায়। দেখো, আমি তুরা টেকা দলা করছি, আর আরো ঋণ ধার কর্জ উর্জ কইরা দলা কইরা তুমারে দিতাম অইবো। ভাইরে, আরো মায়া করতে অইবায়। আচ্ছা ভাই, খরাতালি ভাই, তে টেকা তুমি জোগাড় করো, আর তুমার লগে ফাইনাল একটা মাতিয়া আমি দিলাইমু ভাই তুমারে সিএনজি। ভাই, তুমি যুদিন দেও, তে ভাই কৃতজ্ঞ থাকমু, তুমার গেছে নিউর থাকমু। অইলে রে বা ভাই, যুদিন তুরা টানুন থাকে, তে ভাইরে মায়া করতে অইবায়। আচ্ছা ভাই। দিমু তুমার টেকা, একবারে না দিতাম না, তুমি তো বুঝরায়। আচ্ছা ভাই, আর তুমার অউ যে ভাই এগু, এ তো আরো একটা আবদার, অউ একজন মানষর 500টা টেকা নিছে গি, অখানতা দেখো। এর কথা আর কইও না, এ আমারে জ্বালাইয়া খাইলার, এ জ্বালাইয়া আংরা করি ফালাই দের। এই টেকইয়ে, এই টেকইয়ে। ভাই, তোমার একটা মান সম্মান আছে, আর ভাই, খালি তোমার ভাই, মান সম্মান আমার আর রইলো কই ভাই, বুঝছো নি? কাপড় পিন্দা হারতাম পারি না, অগুয়ে বিচার দে টেকা পাইতো, হগুয়ে বিচার দে টেকা পাইতো, অগুরে মারি দে, হগুর গছ থাকি টেকা বলন লইলায়। ভাই, কও চাইন, অউ যেনে গাড়ি ভাড়াটা পর্যন্ত মানষে কয় বলন লইলায়, কিতা করছে? ভাই, তুমি করছেটা কিতা? তার ভাতে ভাত অর না, কাপড়ে কাপড় অর না। ভাই, তুমি সৎ থাকায় আজকে তুমি সিএনজি লইতায় পাররায়, আর হে আইজ পথর ভিখারি ভাই। তুমি ভবিষ্যতে আরো উন্নতি লাভ করবায় ভাই। অখন দোয়া করো ভাইর লাগি, আর এ বেটার গেছে যুদি পয়সা কড়ি পাইতে অয়, তে আমি এক ব্যবস্থা করমু নে, বুঝছো নি? আর ভাইরে, দয়া করি সিএনজি আনতা দেখে রে, যুদি দিলাও, আজকে গিয়াউ তোমার ভাবির লগে আলাপ করিলিমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে ভাই, অখন গাড়িত যাইতাম, হি? আচ্ছা ভাই, আচ্ছা, আসসালামু আলাইকুম। আচ্ছা, মানুষ কিতা বড় ভালা। যুদিন গাড়ি খানতা আমারে দিলায়, আমি এখান সিএনজির মালিক অইমু। ইয়া আল্লাহ, তুমি তার ভিতরে রহমটা হারাইয়া দিও। ইয়া আল্লাহ, তুমি ছাড়া লোক নাই বা আল্লাহ। একটা বার তো আল্লায় খাওয়াইবা। ও রুমানা, আও, আও। আর দুইবার পানি আনলায় না নি? তোমার লাগি প্লেট এখান আনিলায় না, খাইলায় নি? আচ্ছা। তুমি খাইলাও, বাদে আমি খাইমু নে। তোমার আতর ডাইল যে মজা অয়। দেখি ওটা কিতা দি খাইন, কি দরজা বন্ধ করিয়া খাইরা। অঙ্কু হুনো, মজার কথা এখান তোমারে কই। আমরার তো টেকা যেত আল্লায় দেউক, ঘরো বাক্কা দল অইছে, বুঝছো নি? অখন রাস্তাত আমারে জামালে পাইছে লাগাল। পাইয়া কইছে হে এখান সিএনজি বেচতো। জি। তে তার সিএনজি খান তো বাক্কা ভালা আছে, বুঝছো নি? অনখান কইছলাম কিনিলিতাম, কিতা কও চাইন তুমি? তুমি যেটা ভালা মনো করো, ওটাউ তো অইবো। তোমার বুদ্ধিতে যেটা ভালা অয়, ওটাউ করো। বুঝছি, তোমার লগে পরামর্শ করার দরকার, কারণ তুমি যদি জমাইতায় না, তে তো আমরার ই টেকাও অইতো না। অখন তোমার গেছে থুড়া থুড়া করি আইনা দিছি, তুমি জমাইছো, বাড়াইছো। অখন সিএনজি লইয়ার যে চিন্তা করি, তোমার লগে তো পরামর্শটা করা উচিত। ইখান ঠিক আছে, তো ভালা মন্দ খান তো তুমিও বুঝবায় ভালা। টেকা কত অইবো আনুমানিক, দল অইছে? আনুমানিক তো অই গেছে 1.5 লাখের মতন। অখন 1.5 লাখ টেকা যদি ঘরো অয়, তে গাড়ির দাম কইছে 2.5 লাখ টেকা। 2.5 লাখ টেকা অইলে তো 1 লাখ টেকার শর্ট পড়ি যায়। আর যদি কমাই সমাই মনো করো 1-2 লাখে উদ্ধার করিলিতাম পারি, তারপরে তো 50,000 টেকার টান রই যায়। অয়, অয়। অনো 50,000র লাগি তো আমার চিন্তা, বা যতউ অয়, অউ দেরি কুন্তর লাগি তো আমার বেশি চিন্তা লাগে। কিতা করা যায়, কও চাই? অখন চিন্তা করার কুনু কারণ নাই, একটা বুদ্ধি দিতাম পারি আমি তোমারে। আমার বুদ্ধিটা না, তোমার বুদ্ধি তো মনো করিলাও অউ পর্যন্ত আছে ঠিকঠাক। সুন্দর একটা বুদ্ধি দেও, কিতা করা যায়। আমি কইছলাম, রেন্ট পেইন্ট না করিয়া কিস্তি একটা তুলি লইতায়। কিস্তি একটা তুলিয়া বাকিগুন দিয়া আমরা আস্তে আস্তে। অগু যদি কুনু আনো কর্জ পাইলিতাম 50-60 হাজার টেকা, তে তো আর কিস্তি তুলা লাগলো না। ইলা দিত না, ইলা কে দিলাইবো, আর ইলাখান কে কার ঘরো জমা করিয়া থই রাখছে। তো তুমি যখন কইরায়, যাও, আল্লাহর হাওলা তুলিলিমু কিস্তি একটা। আল্লাহর হাওলা তুলিলাও একটা কিস্তি। কিস্তি একটা তুলিয়া হারলে নিশ্চিন্তা আনিয়া দিবায়, যেগুইন আগে যেলা জমাইয়া জমাইছি, অলাখান জমাইয়া জমাইয়া আস্তে আস্তে কিস্তিগুইন পূরণ করিলিবায়। অয়, অখান আমিও চিন্তা কররাম। ইয়াল্লা, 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 ইতা কিলা জানে ডাইল দি খাইন। প্রত্যেকটা দিন ডাইল দি খাইন, কিলা জানে ইতার আঙ্গে যায়। আমি তো এক অক্ত ডাইল দি খাইতাম পারতাম না। আমার ইতা খাইয়া অভ্যাস নাই রে। তারা খাইতো পারে ডাইল দি, প্রত্যেকটাও। ভাত একটা লউতে। ভাত তুমি খাইলায় না, আমার কিলাখান লাগে, তুমারে থইয়া আমি একলা খাইরাম। তুমার আগে কুনুদিন আমি খাইছি নি? বুঝছি, তারপরেও পেট তো সবরও সমান। আরো বাদে আমি খাইমুনে, ধরো। পেট ভরি খাও। অখন যুদিন আল্লার হুকুম অয় আমরা সিএনজি আমরা কিনিলতাম পারি, তে আমরার তো যতটুকু সুখ শান্তি অউক, হ্যাঁ? আর অজারা কিমান আমরা শান্তি অইলাম। অয়, আল্লায় দিতা, আল্লার দয়া অইতো, তুমার উছিলায়, আল্লায় জানমাল বালা রাখতা তুমার, অখানো আল্লার কান্দাত শুকরিয়া। অইলে উঙ্গা টেকইয়ে বুঝলো না, খালি তার গেছে মানষে টেকার বিচার দেয়, বুঝছো নি? এ খাইয়া মরলো, উঙ্গা টেকই। খাইতায়, নিয়ম তো বড় অইয়া খাইতায়। ঠকাইছে। আনার দিয়া ইয়া লাইনো আনলাম নে। বউ এগু আরো শয়তান নি। বুঝছো নি? বউর কথা আর অগু যে লাগান, অগু লাগান, দুইওটা কথা পড়ি গেছে। খাই খাই করিয়া তো ধ্বংস অইলা। ইলাখান তুমার লাখান বুদ্ধি যুদি তুমার ভাইয়র থাকতো না নি, তে আইজকে আর ইলাখান অইলো অনে না। ভাত উঠলো তে, না, আর লইলাম না। আল্লাহ খাওয়াইরা, বউত খাইলাম। আর না, তুমি তো খাইলা না, বুঝছো নি? আমি খাইমু নে। দেখতে আমার কাম করে দেখো। এরে, এক কাম কইরো, তুমি টেকা গুনতা জমিটা রাখিলিও, মিলাইয়া রাখিলিও যতটুকু পারো। আর যুদি দলা করতে একলা পারো না, তো তুরা তুরা করি দলা না নি। আমিও আইয়া দুইজনে মিলে আমরা যা করি দিই। আচ্ছা, তুমি চিন্তা করিও না। আমি যেগুইন আছে, ওগুইন আমি রাখছি, আইয়া তুমি তুমার আতে গনিয়া দেখবায় নে কত টেকা আছে। আচ্ছা, তুমি কাম একটু আগুয়াইয়া রাখিও। আচ্ছা। আর যাইমু আমি জামালর গেছে। যুদিন সিএনজি আনতা দিলে, তে তো আমরা শিখি গেলাম। আর সব তো তুমার কথা। আল্লায় যুদি আশা পূর্ণ করে না। অয়, আল্লায় আশা পূর্ণ করবা। আচ্ছা। আচ্ছা, যাও, আল্লার হাওলা। আচ্ছা। ইটা সব তো টুনটুনি তুমার। এর লাগি তো তুমারে অত মায়া। তুমি না থাকলে তো আর আমার অইলো অনে না। আমি আছি, তুমি আছো দেখিও তো আমার অইছে। আচ্ছা, তে আর আইরাম, আল্লার হাওলা। ওকে। ডাইল দি খাইয়া দেখো, সিএনজির মালিক অইগিরা, কি জাতর ফুটাঙ্গিরি কররা। আই গো, বউয়ে গুরা আলতা, স্বর্ণ, পাউডার দিয়া বুলবুলি সাজাইয়া থই রাখছইন। আর নি দেশো বেটাইন্তে বিয়া করছইন। বউয়ে গুরা বুলবুলি সাজাইছইন, না ইক্কা। আমার জামাইয়ে বুলবুলি বানাউক্কা, সাজাইয়া রাখউক্কা না সোনা দিয়া মুড়াইয়া রাখউক্কা, ইখান তুমার আইছে গেছে কিতা? তুমার অত জ্বলে কিতার লাগি? আমার জ্বলতো কেনে, নয়া ফুল ফুটছে যেন, অউ দেখরাম। আমার তো নতুন ফুল ফুটিছে দেখিয়া আল্লায় আমার উপরে রহমত করছইন। তুমি তো বউত পুরানা ফুল আছলায়, কই আল্লায় তো তুমার বায় চাইলা না। তে ইমান ঠিক করো, মনটারে আগে ঠিক করো, তারপরে নানি অন্য একজনরে লইয়া সমালোচনা করিও, বুঝছো নি? মাই গো, তাইন আমারে কি জাত জ্ঞান দিরা? তাইন খাইলাইয়া আইজকে মুরব্বি অইগেছইন, কি জাতর জ্ঞান দিরা তাইন আমারে? কিতা সুমি, কিতা অইছে? ও হুনরায় নানি, তাইন কালকে আইয়া আইজকে আমারে জ্ঞান দেওয়াত লাগিগেছে। মানষে সুখে থাকতে সইজ্য অয় না। ও সুমি, ইনো কিতা অইছে? দেখরায় নানি, লাল ভাইসাবর মনো কর কয়েক টেকা দলা অইগেছে, অখন যাইরা সিএনজি কিনতা, আবার ঘরো কইয়া আইতা পাররা না, দাঁড়িত আইয়া বউরে কইয়া যাইরা। তো তুমার কিতা অইছে? দোয়া করো আল্লায় আমার ভাইরে লাল ফাড়িয়া চাল দেউক্কা। তুই তো আছো খালি খেট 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 দিতাছ খালি। তুমি তো তুমার ভাইরে উপাস্তি। দূর যা, করে যা। সারাদিন আইরাম রিক্সাত, এই বাচিটা লইতো, কিলা বাচিটা খাইতাম। আছে আলি ফরার গানো। আল্লায় যুদি আমার ভাইরে দেয়, তে তোর সমস্যা কিতা? আল্লায় আমার ভাইরে দেউক্কা। আর আল্লায় আমার খোরা তালিরে তুলুক। ইয়া আল্লাহ, তুমার ই যে অবস্থা, অখন খাইতাম কিলা, আর চলতাম কিলা, আর বাঁচতাম কিলা? অখন চিকিৎসা করাইতাম কিলা গো? ও বউ, চিন্তা করিও না, আমি তো টেকারে টেকা কইছি না। সারা জীবন টেকা উড়াইলাম। আইজ আমার মৃত্যু সংকট। আমার ভাই গুতা চিন্তা করিও না, আল্লায় মাফ করবা নে, চিন্তা করিও না তুমি, আল্লায় মাফ করবা নে। আমার ভাই খোরাত আলী কই? ও বউ, ও সুমি। কিতা হইছে? আমার ভাই খোরাত আলী কই? আমি মরি যিমু। ইয়া আল্লাহ গো, আমার জামাইর কিতা হইল গো? অখন আমি কিতা করতাম গো? ইয়া আল্লাহ গো। ও পানি আন, পানি আন। ও। ও ভাই সাহেব, কিতা হইছে গো? ও ভাই সাহেব, কিতা হইছে আপনার? ও ভাই, আমার ভাই কই ভাই? কিতা হইছে? কিতা হইছে? আপনার ভাই আছইন তো? ও ভাই, আমার কিতা করে? খবর পাঠাইছি আপনার ভাইরে। আইরা আপনার ভাই। ও ভাই, আমি মনে হয় বাঁচতাম না, বইন। না, ইলাখান কইও না, অলক্ষণী মাত মাতিও না। বুঝছইন নি? সারা জীবন টেকারে আমি টেকা কইছি না, আইজ আমার টেকার দায়। আমার ভাই গুতারে খবর দে রে গো বইন। আপনার ভাই আইরা, আপনার ভাই আইরা, চিন্তা করিও না, বুঝছইন নি? আল্লাহ আল্লাহ করুক, আল্লাহ আল্লাহ করুক, রেস্টে থাকুক। বুঝছইন নি? মাথাত পানি দিতেন নি? না বইন, আমার পেটর বেদনা। আচ্ছা, আমি পেটো একটু মালিশ করিয়া দেই। আমার কিতা হইছে? ওই, ওই। ও ভাই, তোমার ভাই আলসার থাকি মনে হয় ক্যান্সার হই গেছে রে, ও ভাই, মনে হয় বাঁচতা উচতা না রে, ও ভাই রে, ও। পেটো একটু মালিশ করিয়া দেই। খোরাত আলী ভাই কই? ভাবি, খোরাত আলী ভাই কই? জানি না রে ভাই, তুমি যাও গিয়া দৌড় মারি লইয়া আও খোরাত আলী ভাই। আমার ভাই। আমি ফোন দিছি, বুঝছইন নি? আল্লাহ গো, আমার অখন ও ভাই, আল্লাহ আল্লাহ করো, আল্লাহ আল্লাহ করো ভাই, আল্লাহ আল্লাহ করো। আমার ভাই, আমার ভাই, ভাই। আইরা, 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 তাইন আইরা, তাইন আইরা। আল্লাহ আল্লাহ করো, আল্লাহ আল্লাহ করো। আল্লাহ, আল্লাহ, আমার ভাই, আমার ভাই। ইয়াল্লা, ও ভাই, কিতা হইছে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও ভাই। ইয়াল্লা, ও তো তোমার ভাই। ও আল্লাহ রে, আমার ভাই কিতা হইছে? ও ভাই। ও ভাই। আমার ভাই কিতা হইছে? আমার ভাই কিতা হইছে? কত বড় আমার ভাই রে, বলো রে। এই, তুই আমারে কইলে না গো, উঙ্গা কলঙ্কিনী, তুই আমারে কইলে না, আমার ভাইর অবস্থা। আলসার হই গেছে। না, না, কত তেল খাওয়া খাইছো, ভাই। ও ভাই, খোরাত আলী, ভাই, আমার কথা হুনো, ভাই। কিতা ও ভাই, বলো, ভাই, ও ভাই রে, গো রে, ভাই রে। ও ভাই, আমি তো টেকারে টেকা কইছি না রে ভাই। তুই আমার জাগা বান্তা দেখি রে ভাই, আমারে ডাক্তারে লইয়া যা, আমারে ভালা কর রে ভাই। খোরাত আলী ভাই, আল্লায় তো তোমারে কম দিছইন না ভাই। যে কোনো অবস্থায় ভাইরে বাঁচাও। আর আমার ভাই রে, জামাল, ও ভাই হুন, ও দেখ, ভাইয়ে নিজর ভিটা থাকিয়া তানর সংসার চালাইতা পারছইন না। আমারে যুদি তাইন জাগা দেইন, তাইন যাইবা কই রে ভাই? আমি তো চিন্তা কররাম। ভাই, ভাই, তুমি দেও ভাই, আমিও সহযোগিতা করব ভাই। ভাইরে বাঁচাও। ও ভাই। ওই ধর রে ভাই জামাল, আমারে সহযোগিতা করো, আমার ভাই আগে বাঁচাইতাম। ও ভাই। আল্লাহ, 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 আমার ভাই। ও ভাই, খোরাত আলী। জলদি ধর রে ভাই। আমার এটা ধর রে ভাই। ভাই, ধর আমি রে, মরে ভাই, যাবো ভাই। ভাই, ভাই, আমার ভাই। আল্লাহ, আল্লাহ, ও ভাই, দিলাম, ও ভাই, দিলাম। আমার ভাই। ও খোরাত আলী, আমারে ডাক্তার দেখা রে ভাই। আমার ভাই, ভাই রে। ধর রে ভাই রে, একবারে ভাই। ও ভাই। ভাই, একবার। তুই ছাড়া আমার লগ নাই ভাই।